가을 제철 과일인 배는 달콤하면서도 건강 효능이 가득한 과일입니다. 배에 함유된 루테올린은 기침과 가래를 완화해 호흡기에 도움을 주며 풍부한 펙틴과 식이섬유는장 운동을 활발하게 해변비 예방에 효과적입니다. 또한 비타민 A, C, E가 백혈구 생성을 촉진하고 염증 완화에 기여합니다. 다만 배는 찬성질을 지녀 과다 섭취 시 설사나 복통을 일으킬 수 있어 하루 1개에서 2개 정도가 적당하며 껍질째 먹어야 영양소를 더 온전히 섭취할 수 있습니다. 전통적으로는 배 속을 팥꿀을 넣고 찐 배숙이 환절기 보양식으로 즐겨졌고 배를 활용한 깍두기나 생강꿀을 넣은 배 주스도 목 건강과 별미로 사랑받고 있습니다. 더 흥미로운 내용 놓치고 싶지 않다면 구독 부탁드립니다.